ในที่สุดก็ซ้ำเรียบร้อยแล้ว หม่องแมคโครจก เป็นที่เรียบร้อย รวมเบ็ดเสร็จแล้วหม่องส่ำนี้นี่ 3 มื้อ กล้าบดเป็น 10 มัดพุ้น โอ้ บ่น้อยเด้อนี่ ลานใหญ่อยู่ เบิ่งคันแท้ติล่ะ กราบสวัสดี FC พ่อใหญ่การสุภสุคน เป็นอีกหนึ่งคลิปพี่น้อง ไปฟังโฆษกรัฐบาล เพิ่นแถลงซอยเงินสดชาวไร่อ้อย มาติดตามในส่วนของโฆษกที่เพิ่นแถลงว่า ข้อสั่งการของนายกรัฐมนตรี ให้ซอยเหลือพี่น้องเกษตรกรชาวไร่อ้อย ให้ค่าส่วนต่างผู้ที่ตัดอ้อยสดนั่นล่ะ ผู้ที่ตัดอ้อยสดนั่นแหละ อันนี้เป็นโฆษกรัฐบาลที่เพิ่นแถลงออกมา เพราะว่าการประชุม ครม. ทุกครั้ง โฆษกรัฐบาลก็ต้องมาแถลงว่ามีข้อสั่งการของนายกอีหยังแน่ หนึ่ง สอง สาม สี่ ห้า เนาะครับเนาะ แล้วพ่อใหญ่การตัดมาแต่ข้อสั่งการในส่วนของการซอยเหลือพี่น้องชาวไร่อ้อยนะครับเนาะ ที่ปี 2567/68 ที่มีมาตรการซอยเหลือค่าส่วนต่างตัดอ้อยสด เพิ่นซอยละไร่จักบาท ตันละจักบาทจังซี่เนี่ยนะ ไปเบิ่งรับชมแฟ้มภาพแฟ้มข่าวซะก่อนเนาะพี่น้องเนาะ ท่านโฆษกครับ สื่อมวลชนทุกท่านครับ ท่านพี่น้องประชาชนที่ติดตามการแถลงผลการประชุมคณะรัฐมนตรีนะครับ ในส่วนของผม เรื่องแรกก็เป็นเรื่องของการแก้ปัญหาฝุ่น PM 2.5 ซึ่งวันนี้กระทรวงอุตสาหกรรมนะครับ ก็ได้เสนอมาตรการเพื่อช่วยเหลือเกษตรกรชาวไร่อ้อยนะครับ ซึ่งเป็นปัญหาที่สำคัญก็คือกระทรวงอุตสาหกรรมนะครับ ได้เสนอให้รัฐมนตรีได้เห็นชอบนะครับ ผ่านคณะกรรมการกลั่นกรองคณะที่ 5 คือมีท่านรองพิชัย ชุณหวชิรนะครับ เพื่อให้อนุมัติมาตรการช่วยเหลือจูงใจให้แก่ชาวไร่อ้อยนะครับ เพื่อรับซื้ออ้อยสดคุณภาพดีนะครับ ร้อยละ 100 นะครับ อ้อยสดคุณภาพดีร้อยละ 100 กรอบวงเงิน 5,175 ล้านบาท โดยใช้แหล่งเงินทุนจากธนาคารเพื่อการเกษตรและสหกรณ์หรือ ธ.ก.ส. นะครับ โดยได้มอบหมายให้ทางกระทรวงอุตสาหกรรมพิจารณาเลือกจ่ายให้กับเกษตรกรผ่านแอปพลิเคชันทางลัด เพื่อสนับสนุนนโยบายของรัฐบาลในการอำนวยความสะดวกให้ประชาชนเข้าถึงบริการภาครัฐ โดยให้ ธ.ก.ส. นะครับ ปรับปรุงข้อมูลค่าใช้จ่ายในการดำเนินการภายใต้มาตรการสร้างแรงจูงใจแก่ชาวไร่อ้อย ในการเก็บอ้อยสดคุณภาพดี อันนี้ก็หมายความว่าซื้อใบอ้อยสดนะครับ ในวงเงินทั้งหมด 5,175 ล้านบาท เห็นควรนะครับ เพื่อให้เป็นการช่วยลดต้นทุน ในอัตราต้นทุนทางการเงิน ธ.ก.ส. ประจำไตรมาสนะครับ บวก 1 พร้อมทั้งมอบหมายให้กระทรวงอุตสาหกรรมและธนาคาร ธ.ก.ส. ปรับปรุงรายละเอียดข้อมูลที่หน่วยงานของรัฐที่ต้องการเสนอพร้อมกับขออนุมัตินะครับ ตามมาตรา 27 28 นะครับ เกี่ยวกับเรื่องพระราชบัญญัติวินัยการเงินการคลังของรัฐนะครับ แล้วก็เห็นควรอนุมัตินะครับ ให้กระทรวงอุตสาหกรรมจัดทำแผนการสนับสนุนให้เกษตรกรชาวไร่อ้อยสามารถปรับเปลี่ยนวิธีการเก็บอ้อยโดยไม่ต้องเผา หมายความว่าการเก็บใบอ้อยเนี่ยเขาไปเผาทำให้เกิด PM 2.5 วันนี้นะครับ ธนาคาร ธ.ก.ส. ก็ได้แจ้งโดยท่านรัฐมนตรีจุลพันธ์ อมรวิวัฒน์บอกว่าต้นเดือนกรกฎาคมก็สามารถที่จะนำเงินชำระให้กับทางเกษตรกรที่อยู่ในโครงการนี้ได้นะครับ นี่คือวาระแรกนะครับ มาเด้อพี่น้อง ซ้ำข้าว หลังจากที่ได้รับชมในส่วนของโฆษกรัฐบาลแถลงออกมาแล้วว่า ยินดีกับชาวไร่อ้อยเนาะครับเนาะ ผู้ปลูกอ้อยสดได้เงิน ตัดอ้อยสดได้เงิน ผู้ที่เป็นอ้อยเผานี่บ่ได้เงินเด้อ บ่ได้เงิน ก็ขอแสดงความยินดีกับพี่น้องในส่วนของชาวไร่อ้อยสู่ผู้สู่คนได้ค่าส่วนต่าง หลังจากนี้ก็ยกให้ ธ.ก.ส. คือเก่าเด้อพี่น้อง ให้ ธ.ก.ส. โอนให้ ให้ ธ.ก.ส. โอนให้เข้าบัญชี เข้าบัญชีไปเลย ของไผของมัน หรือว่า แต่ว่าทั้งนี้ทั้งนั้นก็ต้องมีเอกสารผ่านไปทางอันนี้อยู่เนาะ อิหยังก็ไอ้ทางโรงงานน้ำตาล โรงงานอ้อยหั่นล่ะ น่าจะเป็นแบบนั้น เพราะว่าเบิ่งสถานการณ์ เบิ่งโครงการแล้ว น่าจะเป็นแบบนั้นน่ะนะ ก็ขอเอาใจซอยชาวไร่อ้อยสู่ผู้สู่คนนะครับเนาะ สำหรับมันสำปะหลังนี่ ปีนี้บ่ทันว่าจั่งใดเด้อ ค่าส่วนต่างมันสำปะหลังเนาะครับเนาะ ซุปีได้อยู่เด้ ซุปีได้อยู่ ผู้ปลูกมันสำปะหลังนั่น ก็จะได้ค่าส่วนต่างอยู่ ไร่ละ เป็นไร่ละ ไร่ละจักบาท จักบาทเนี่ย เฮาปลูกเป็นไร่ จ่ายแบบเดียวกับเงินไร่ละพัน หรือว่าข้าวนาปีเฮาเนาะครับเนาะ ไร่ละพันคือกัน จ่ายแบบนั้นเนาะครับเนาะ จ่ายแบบนั้น แต่ว่าของมันสำปะหลังนี่จ่ายเป็นไร่ละคือกัน แต่ว่าปีนี้บ่ฮู้ว่าจะได้หรือบ่ได้เด้อ ปีนี้ยังบ่ทันได้มีข่าวคราวอยู่เนาะครับเนาะ แต่สำหรับข้าวนาปี สำหรับข้าวนาปี ปี 2568/69 ก็ขอแสดงความยินดีกับพี่น้องเกษตรกรสู่ผู้สู่คนเลยแหล้วเนาะครับเนาะ เพราะว่าท่านพิชัย รัฐมนตรีว่าการกระทรวงพาณิชย์รับปากทุบโต๊ะเลยว่าจะซอยไร่ละพัน ไร่ละ 2,000 บัดนี้ ไร่ละ 2,000 บ่เกิน 10 ไร่ แต่ว่าเท่าที่นายกสมาคมชาวนาเกษตรกรชาวนาไทยเฮา ท่านประโมทย์ เจริญศิลป์ว่า เพิ่นว่ายื่นเรื่องโครงการเข้าไปให้กับ นบข. เร็วๆ นี้ น่าจะเสร็จสิ้นเดือนตุลาคม น่าจะชัดเจนจะเริ่มโอนได้เพิ่นว่า ทีนี้ทั้งนี้ทั้งนั้นเพิ่นก็บอกว่า เท่าที่ขอไปก็คือมี 10 ไร่ 20 ไร่ 50 ไร่ ประมาณนี้ แต่ว่ารัฐบาลจะให้จักไร่ ที่แน่นอนก็คือที่เพิ่นเว้าออกมาแล้วก็คือ 10 ไร่ ไร่ละ 2,000 บาท บ่เกิน 10 ไร่ บ่เกิน 10 ไร่ ไร่ละ 2,000 บาท ก็เป็นเงินก็ 20,000 บาทพี่น้อง ของเก่านี่ค่าบริหารจัดการพัฒนาคุณภาพข้าว ก็จะเป็นไร่ละพัน บ่เกิน 20 ไร่เนาะ แต่ว่าบางคนมีนาแค่ 10 ไร่ มันก็บ่ได้หยังติล่ะ มันได้แค่หมื่นเดียวคือเก่า แต่ว่าในส่วนของท่านพิชัยที่เพิ่นแจ้งเข้ามาว่า แจ้งเข้ามาในส่วนของการให้สัมภาษณ์ในสำนักงานข่าวของฐานเศรษฐกิจออนไลน์นะครับเนาะ พ่อใหญ่การมีเอกสารให้เบิ่งอยู่ มาเบิ่งเอกสารเนี่ยพี่น้อง นี่ นายกสมาคมเกษตรกรชาวนาไทยเฮานี่ มาเบิ่งแฟ้มภาพแฟ้มข่าวจากฐานเศรษฐกิจเนาะครับเนาะ นี่เพิ่นถ่ายรูปเป็นยืนยันแล้ว เพิ่นถ่ายรูปเป็นหลักฐานเลยเด้นี่ เป็นหลักฐานยืนยันเลยว่าเพิ่นจับมือกับท่านพิชัย รัฐมนตรีว่าการกระทรวงพาณิชย์เนาะครับเนาะ นายปราโมทย์ เจริญศิลป์ นายกสมาคมชาวนาและเกษตรกรไทย เผยข่าวดีหลังประชุมร่วมรัฐมนตรีพาณิชย์พิชัย นรินทรพันธ์ ที่เห็นชอบจ่ายเงินช่วยเหลือชาวนาในฤดูนาปี 2568/69 ไร่ละ 2,000 บาท ไม่เกิน 10 ไร่ นี่ยืนยันเด้พี่น้อง ยืนยันเนาะ รับมือกับราคาข้าวที่ตกต่ำอย่างหนัก ต้องย้ำชัดๆ เลยนะครับเนาะ ภาพรวมตลาดข้าวโลกมีแนวโน้มดีขึ้นจากความต้องการการบริโภคที่เพิ่ม แต่ก็ยังมีปัจจัยเสี่ยงจากภัยธรรมชาติ และนโยบายต่างประเทศที่อาจส่งผลต่อราคาข้าว ช่วงนี้ในประเทศไทยเก็บเกี่ยวข้าวนาปรังออกมาแล้วเกือบหมด และกำลังจะเข้าสู่ฤดูเก็บเกี่ยวข้าวนาปีในเดือนสิงหาคม ข้อมูลจากกรมศุลกากรชี้ว่าการส่งมอบข้าวในช่วงมกรา-พฤษภา 2568 ลดลงเหลือ 3.21 ล้านตัน จาก 4.8 ล้านตันในปีก่อน ส่วนหนึ่งเพราะอินเดียกลับมาส่งออกและประเทศผู้นำเข้าลดการนำเข้า ส่วนข้าวนาปรัง สำหรับข้าวนาปรังจะมีการจ่ายเงินไร่ละ 1,000 บาท ไม่เกิน 10 ไร่ โดยอยู่ระหว่างรอเสนอ ครม.ผ่านคณะกรรมการข้าว คาดว่าจะใช้งบกว่า 7,000 ล้านบาท รัฐบาลยืนยัน ยืนยันเด้อพี่น้อง อันนี้ข้าวนาปรังเด้อ ข้าวนาปรัง รัฐบาลยืนยันเร่งดำเนินการโดยเร็ว เพื่อช่วยเหลือชาวนาอย่างทั่วถึงทันฤดูกาลเพาะปลูกนี้ นั่น อันนี้ชัดเจนเด้ สำหรับข้าวนาปรัง พ่อใหญ่การอ่านให้ฟังอีกรอบหนึ่ง สำหรับข้าวนาปรัง จะมีการจ่ายเงินไร่ละ 1,000 บาท ไม่เกิน 10 ไร่ โดยอยู่ระหว่างรอเสนอ ครม.ผ่านคณะกรรมการข้าว อยู่ในระหว่างเสนอ ครม.เด้พี่น้อง ผ่านคณะกรรมการข้าว ก็คือ นบข. คาดว่าจะใช้งบกว่า 7,000 ล้านบาท รัฐบาลยืนยัน ยืนยัน เร่งดำเนินการโดยเร็ว เพื่อช่วยเหลือชาวนาอย่างทั่วถึงทันฤดูกาลเพาะปลูกนี้ เน้นย้ำสำหรับผู้ปลูกข้าวนาปรังรอเงินไร่ละพันเนาะ นี่ท่านพิชัยทุบโต๊ะจ่ายเงินช่วยเหลือชาวนาไร่ละ 2,000 บาท นั่นแหละครับ เป็นเอกสารในส่วนของฐานเศรษฐกิจออนไลน์เนาะครับเนาะ ถือว่าเป็นสื่อข่าว เป็นสำนักงานข่าวที่น่าเชื่อถือได้ดะ แต่ว่า สำนักงานข่าวเนี่ยน่าเชื่อถือได้ว่าเพิ่นลงข้อมูลความจริง บ่แม่นข่าวเฟกนิวส์ บ่แม่นข่าวปลอมนั่นนะ แต่ว่าที่เราเฝ้าระวังก็คือคนนั่นล่ะ คนก็คือในส่วนของหนึ่งท่านพิชัยนะครับเนาะ ว่าเพิ่นจะกลับคำบ่นั่นนะ ระวังคนพุ้นล่ะ ระวังท่านรัฐมนตรีว่าการกระทรวงพาณิชย์พุ้นน่ะ เพิ่นเว้ากลับไปกลับมาบ่ หรือว่าเพิ่นจะให้อีหลีบ่ อันนั้นล่ะ อันนั้นน่ะต้องติดตาม มันจะเป็นแท้บ่นั่นน่ะ ต้องติดตาม ทั้งนี้ทั้งนั้น ในส่วนของเกษตรกรชาวนาไทยเฮาก็รอเบิ่งท่าที รอเบิ่งการติดตามท่านนายกสมาคมเกษตรกรชาวนาไทยเฮาเด้อ ท่านผู้เพิ่นพาเฮ็ดพาทำเป็นกระบอกเสียงให้กับชาวนาโดยตรงเลย มีหน้าที่ในส่วนของดูแลผลประโยชน์ แล้วก็ในส่วนของกระบอกเสียงให้กับพี่น้องเกษตรกรชาวนาไทยเฮาทั่วประเทศนะครับนะ ก็คือท่านปราโมทย์ เจริญศิลป์นี่ล่ะ ก็มารอลุ้นรอเบิ่งว่าเพิ่นจะว่าจั่งใดต่อไป จะนำเข้ามาบ่หรือว่าจั่งใดเนาะครับเนาะ ก็มารอลุ้นรอเบิ่งกัน ทั้งนี้ทั้งนั้นเพิ่นก็บอกว่าน่าจะชัดเจนแล้ว น่าจะชัดเจนอยู่ แต่ว่าก็กำลังจะส่งเข้า นบข. ให้ นบข. อนุมัติไปหา ครม. เสร็จสิ้นบ่เกินตุลาคมว่าซั่น เพิ่นว่า อันนี้เท่าที่เพิ่นประชุมเมื่อวานเนาะครับเนาะ วันที่ 17 มิถุนา 2568 สดๆ ร้อนๆ เลย ที่เพิ่นประชุมออกมา ที่เพิ่นประชุมออกมา ก็มารอเบิ่งว่าเพิ่นจะแม่นอีหลีบ่เนาะครับเนาะ เอาใจซอย สรุปก็คือ หนึ่ง ในส่วนของเรื่องชาวไร่อ้อยเนาะครับเนาะ ได้แท้ นายกแถลงออกมา โฆษกแถลงออกมาเรียบร้อยแล้ว เรื่องที่สองก็คือมันสำปะหลังค่าส่วนต่างเด้อพี่น้องเด้อ ยังบ่ทันมีวี่แวว หรือว่ายังบ่มีค่าอิหยังติดตามมาเลยเนาะครับเนาะ ยังบ่ทันมีข่าวคราวเด้อ ว่าจะได้ค่าส่วนต่างบ่ เพราะปีนี้มันสำปะหลังก็ราคาถูกซะเหลือเกินเนาะครับเนาะ แล้วก็ไร่ละ 1,000 ปี 2568/69 ข้าวนาปี ท่านพิชัยแจ้งมาแล้ว รับปากมาแล้ว ทุบโต๊ะมาเลยว่าให้ไร่ละ 2,000 บ่เกิน 10 ไร่ อันนี้เนาะครับเนาะ ที่น่าติดตาม ส่วนในส่วนของข้าวนาปัง ที่หลายๆ ท่าน พี่น้องเกษตรกรชาวข้าวนาปัง แบ่งครึ่ง คนละครึ่ง แบ่งครึ่งนะ ชาวนาปังพี่น้อง ชาวนาปังนี่รอเบิ่งซะก่อนเด้อ รอเบิ่งซะก่อน เดี๋ยวแบ่งกล้าซะก่อนพี่น้อง มันเหลือมัดเดียวนี่ มันเหลือมัดเดียว แบ่งกันคนละครึ่ง เดี๋ยวพ่อใหญ่การก็จะหอบไปดำสามน้ำเนี่ยนะคุณ ดำหน้านำ ในส่วนของข้าวนาปังที่พ่อใหญ่การติดตามล่าสุดนี่ก็คือท่านพิชัยคือกัน ที่แจ้งเข้ามาพร้อมกับนายกสมาคมเกษตรกรชาวนาไทยเฮาว่า ตอนนี้นี่เหมือนโยนลูกบอลเลยนะ เตะกันไปเตะกันมา เตะเข้าบ่เข้าโกจักเทื่อ ส่งกันเลี้ยงบอลกันอยู่หั่นล่ะพี่น้อง จากคณะอนุกรรมการฝ่ายตลาดเนาะครับเนาะ เตะไปหาอนุกรรมการฝ่ายผลิต ฝ่ายผลิตก็โยนไปโยนมาพี่น้อง ไปหาอนุกรรมการฝ่ายการตลาด โยนไปโยนมาอยู่หั่นล่ะพี่น้อง บ่ประชุมบ่เป็นผลจักเทื่อ ที่จริงมันประชุมมื้อเดียวมันก็แล้วนะ มันบ่ได้ยุ่งยากปานนั้นเนาะครับเนาะ ว่าจะส่งเข้า นบข. บ่ แต่ว่าเพิ่นก็ ท่านพิชัยก็แจ้งข่าวมาอยู่ว่า แจ้งข่าวมาอยู่เด้ว่า เงินไร่ละ 1,000 ของข้าวนาปังนี่ บ่เกิน 10 ไร่ คนละ 10,000 บาทนี่ จะส่งเรื่องไปแล้วทั้งเบิด 7,000 ล้านว่านี่ 7,000 ล้าน เพิ่นว่าจะส่งเข้าสู่ นบข. แต่ว่าก็ยากอยู่ พ่อใหญ่การบ่เห็นเป็นผลจักเทื่อ มันหลายมื้อหลายเว็นหลายเดือนแล้วเนาะครับเนาะ แบบที่เกษตรกรชาวนาไทยเฮานี่ก็ฮู้ๆ กันนั่นล่ะ ที่ฮู้ๆ กันนั่นล่ะ พ่อใหญ่การก็พยายามติดตามอยู่ ติดตามบ่ว่าจะเป็นเรื่องของสถานการณ์ ในเรื่องของกลุ่มเกษตรกรชาวนาที่เป็นแกนนำ ว่าเข้าไปทวงถามติดตามส่งหนังสือไปก็แล้ว หยังก็แล้วนั่นแหละ ก็ยังมิดจีรียังเงียบอยู่ รวมไปถึงการติดตามในส่วนของท่านคณะรัฐมนตรี ก็บ่มีไผว่าจั่งใดเด้ล่ะ ข้าวนาปังเนาะนะ ไร่ละ 1,000 เนี่ย พ่อใหญ่การก็ติดตามให้อยู่เด้ บ่แม่นว่าบ่ติดตามเนาะครับเนาะ ในส่วนของข้าวอินทรีย์ที่ FC เพิ่นถามเข้ามาเนาะครับเนาะ ข้าวอินทรีย์นี่ อุ้ย แฮงมิดจัดเลยพี่น้อง บ่มีข่าวคราวหยังเลย ข้าวอินทรีย์เด้ บ่มีข่าวคราวอีหยังเลย ค่าส่วนต่างเด้ ค่าส่วนต่างข้าวอินทรีย์น่ะ ของปี 67 พุ้นเด้ โอ้ย บ่มีข่าวคราวหยัง เพราะฉะนั้นก็ติดตามในส่วนของเกษตรเอาเด้อพี่น้องเด้อ ลองทวงถามที่เกษตรอำเภอ เกษตรจังหวัดไปเบิ่ง เพื่อเพิ่นจะมีคำตอบให้นะครับเนาะ แต่ว่าในส่วนของผู้มีส่วนเกี่ยวข้อง ผู้หลักผู้ใหญ่นี่ บ่มีไผเอ่ยปากเว้าจักคนเลยเด้อ บ่มีไผว่า บ่มีไผออกมาให้คำสัมภาษณ์เลยเนาะครับเนาะ บ่มีไผมาแถลงอิหยังเลยเนี่ยนะ ถ้ามีนี่มันเล็ดลอดสายตาพ่อใหญ่กานต์บ่ได้ดอก พ่อใหญ่กานต์จ้องเบิดซุมื้อเนาะครับเนาะ เพราะฉะนั้นศูนย์ข่าวในส่วนของเกษตรกรชาวนาไทยนี่ ปกป้องผลประโยชน์เกษตรกรชาวนาไทยนี่ พ่อใหญ่กานต์ติดตามเบิดซุหม่อง แล้วก็ได้รับมีแหล่งข่าวข้อมูลที่ชัดเจนอยู่เนาะครับเนาะ มีชัดเจนอยู่ เพราะฉะนั้นก็รอซะก่อนเด้อพี่น้องเด้อ เดี๋ยวพ่อใหญ่กานต์ถ้ามีข่าวคราวความคืบหน้าจังใด หรือว่ามีกระบอกเสียงจังใด พ่อใหญ่กานต์ก็จะได้เร่งนำมาแจ้งให้กับพี่น้องเกษตรกรชาวนาไทยเฮาได้รับรู้รับทราบโดยทั่วกัน บ่ว่าจะเป็นเงินไร่ละ 2,000 นี่ล่ะ ข้าวนาปี ปี 2568/69 ตอนนี้กำลังเกาะติดสถานการณ์อยู่ว่าจะเป็นจังใด รอให้ท่านนายกสมาคมเกษตรกรชาวนาไทยเฮา ท่านประโมทย์ เจริญศิลป์ แถลงออกมาอีกเทื่อหนึ่งเนาะ มันถึงจะชัดเจน ยืนยันน่ะนะ ยืนยันกันน่ะนะ ยืนยันกับท่านพิชัยว่าจะได้อีหลีบ่เนี่ยนะพี่น้อง แม่นบ่ มันถึงจะชัดเจนจักหน่อยหนึ่ง เพราะว่าสู่ขนาดข้าวนาปังยังตั๋วไปตั๋วมาเนี่ยนะ นะครับเนาะ บ่ฮู้จะเป็นจังใด เข้ามาแล้วก็กดติดตามพ่อใหญ่กานต์เด้อ มีเนื้อหาสาระสำคัญสำคัญอีหยังกะ พ่อใหญ่กานต์ก็จะลงให้เบิ่ง บ่ว่าจะเป็นวิถีชีวิตเกษตรกรชาวนาไทยเฮา บ่ว่าจะเป็นย้อนยุคในส่วนของเกษตรกรที่นำมาใช้ปรับเทคโนโลยีสมัยใหม่เนาะครับเนาะ รวมไปถึงเกษตรกรรุ่นใหม่ แล้วก็ข่าวสารข้อมูลสำคัญสำคัญ ในส่วนของกระบอกเสียงพี่น้องเกษตรกรชาวนาไทยเฮา แล้วก็ข่าวสำคัญสำคัญในส่วนของผลประโยชน์ รวมไปถึงการปกป้องข้อมูล หรือว่าการปกป้องสิทธิประโยชน์ของพี่น้องเกษตรกรชาวนาไทยเฮา รวมไปถึงเกษตรกรรมทุกๆ รูปแบบพี่น้อง เกี่ยวกับการเกษตร พ่อใหญ่กานต์ก็จะได้นำมาแจ้งให้กับพี่กับน้องได้รับทราบเนาะครับเนาะ เอา คลิปหน้าพ้อกันใหม่ คลิปนี้ฝากไว้ส่ำนี้ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ